Wow, 下過。Di sini bilangnya peda, peda. Kalau di daerah kalian ini apa, nama apa? Ah, enak sekali. 煎蝦粿係強食个喲，蝦粿啦。蝦粿。這个粿了。香，yummy。啊。香，香。落三椒啊，落香味，黃薑葉一點，香死。啊，毋係用調羹，用油嘛，難黏黏个，你都黏咯，你食蝦粿用黏咯。無慢慢黏，慢慢。燒無就。Aduh, enak banget, enak. 香。Warna-warni, 真正warna-warni。啊，蠻好的，都難黏黏的。檳榔食飯一下真好。有人哦，食飯哦，有菜難食啊，我放輕鬆講，你看，我專門食無好呀。啊，食飯有多難呢，啊。有食飯還有菜分食還難食啊，放輕鬆，輕鬆講。